వెల్కమ్ టు హలో డాక్టర్. గురక పెట్టే వారికి ఆ సమస్య ఉందని చాలా రేర్గా గుర్తిస్తుంటారు. ఇంట్లో వాళ్ళ గొడవతోనో పక్కనున్న వాళ్ళ గొడవతోనో ట్రీట్మెంట్ తీసుకోవడానికి ప్రయత్నిస్తారు, లేదా మార్కెట్లో దొరికే రకరకాల ప్రత్యామ్నాయాలు ట్రై చేస్తారు. స్నోరింగ్కి క్లిప్స్ అని డివైజెస్ అని అవి ప్రయత్నిస్తుంటారు. వాళ్ళంతట వాళ్ళే మార్కెట్లో దొరికి ప్రయత్నిస్తుంటారు అండ్ ఇతర వైద్య విధానాలు కూడా ట్రై చేస్తుంటారు. మరి వీటి వల్ల ఏమైనా రిజల్ట్స్ ఉంటాయా? గురకకు అసలు ఎలాంటి కారణాలు ఉంటాయి? అదొక సమస్యలాగా ఎలా గుర్తించాలి? గురకని నెగ్లెక్ట్ చేస్తే హార్ట్ అటాక్కి కూడా దారితీస్తుందా? గురకకి సర్జరీ ఎప్పుడైనా అవసరమా? ఈ వివరాలను అందించడానికి స్టార్ హాస్పిటల్స్ ప్రముఖ ఈఎన్టీ సర్జన్ డాక్టర్ శ్రీనివాస్ కిషోర్ గారు మనతో ఉన్నారు. ఆయన అడిగి మరిన్ని విశేషాలు తెలుసుకుందాం. హలో సార్, వెల్కమ్ టు ది షో అండి. స్నోరింగ్కి మార్కెట్లో ఆన్లైన్లో మనకి రకరకాల నోస్ క్లిప్స్ అనేవన్నీ దొరుకుతాయి. చాలా సింపుల్ కదా, దీని సమస్య ఏంటనే వాళ్ళకి ప్రయత్నించే వాళ్ళని చాలా మందిని చూస్తుంటాం. అవి నిజంగా పనిచేస్తాయి? అలా ట్రై చేయొచ్చా? సో బేసిక్లీ మనం ఈ డిస్కషన్ కంటే కొంచెం మనం రివైండ్ చేసుకుని చూడాలండి. అసలు స్నోరింగ్ ఎందుకు వస్తుంది అని కనుక మనకి ఐడెంటిఫికేషన్ అయితే ఇవి పర్టికులర్ మార్కెట్లో ఉన్నవన్నీ పనిచేస్తాయా లేదా అన్నది మనకు తెలుస్తుంది. సో గురక అంటే పార్షియల్ ఆర్ కంప్లీట్ ఎయిర్వే అబ్స్ట్రక్షన్, అంటే ముక్కు నుంచి ఊపిరితిత్తుల దాకా వెళ్లే గాలినాళంలో ఎక్కడైనా అబ్స్ట్రక్షన్లు, అది ఒక్క చోట ఉండొచ్చు, చాలా చోట్ల ఉండొచ్చు. అబ్స్ట్రక్షన్లు ఉంటే అప్పుడు ఆ అబ్స్ట్రక్షన్ వల్ల మనకి మనిషికి గురక వస్తుంది. మనం ఏదైనా డైరెక్ట్గా అలా వెళ్ళి కొనుక్కున్నాం అనుకోండి, ఇప్పుడు మనం గ్లాసెస్ కొనుక్కుంటాం, గ్లాసెస్ కొనుక్కున్నప్పుడు జస్ట్ అలాగే పవర్ చెక్ చేయించకుండా గ్లాసులు కొనుక్కున్నాం అనుకోండి, అవి పనిచేయవు. సో ఎక్కడ అబ్స్ట్రక్షన్ ఉందో అక్కడ అబ్స్ట్రక్షన్ని మనం ఐడెంటిఫై చేసి దానికి ఫర్ ఎగ్జాంపుల్ మార్కెట్లో టంగ్ని ముందరకు తీసుకొచ్చే డివైజెస్ ఉంటాయి, లేకపోతే మీరు ఇందాక అన్నట్టు నోస్కి క్లిప్స్ ఉంటాయి. అది నోస్ దగ్గర అబ్స్ట్రక్షన్ ఉన్నా టంగ్ దగ్గర అబ్స్ట్రక్షన్ ఉంటే దాని వల్ల మనకి స్నోరింగ్ వస్తుంటే దెన్ కరెక్ట్. సో ఇవాల్యుయేషన్ లేకుండా వేసుకోవడం, ఐకి టెస్టింగ్ లేకుండా గ్లాసెస్ తీసుకోవడం లాంటిది అనమాట. ఈ స్నోరింగ్ లో కూడా చూస్తే అండి గురక రకరకాలుగా ఉంటదండి. అంటే ఒక్కొక్కసారి చాలా లైట్ గా ఉంటది, ఒక్కొక్కసారి చాలా హెవీగా ఉంటది. పక్కన వాళ్ళకి పక్కింటి వాళ్ళకి వినపడేంత. అంటే దాన్ని అసలు ఏ లెవెల్లో ఉంటే సమస్య అనుకోవాలి. సో బేసిక్లీ ఏంటంటే అండి, స్నోరింగ్ ఇప్పటి వరకు కూడా ఒక చిన్న, అంటే దాన్ని ఎలా చూసుకునే వాళ్ళం అంటే అది జోక్ కింద చూసుకునే వాళ్ళం అనమాట. కానీ యాక్చువల్లీ ఇది జోక్ కాదు. మనిషికి ఆక్సిజన్ సరిగ్గా అందకపోవడం వల్ల వచ్చే సౌండ్ అది గురక. సో బాడీ మనకి చెప్తోంది అనమాట, ఓకే గురక వస్తుంది, గాలి లోపలికి సరిగ్గా వెళ్ళట్లేదు అని. అయితే మనకు అది పెద్ద సోషల్ ప్రాబ్లం. ఇప్పుడు ట్రైన్లో వెళ్తుంటే, ఫ్లైట్లో వెళ్తున్నా, బస్సులో వెళ్తున్నా పక్కన వాళ్ళు లేపి వాళ్ళకి ఇబ్బంది కలుగుతూ ఉంటుంది. అంతేకాకుండా మ్యారీడ్ కపుల్స్లో కూడా చాలా ప్రాబ్లమ్స్ వస్తుంటాయి. పక్క రూమ్లోకి వెళ్ళి పడుకోవాలని అదొకటి మేజర్ సోషల్ ఇష్యూ అనమాట. అయితే ఇది మన సోషల్ ఇష్యూగా కాకుండా ఒక మేజర్ హెల్త్ ఇష్యూ కింద చూడాలి. ఎందుకంటే ప్రతిసారి గాలి లోపలికి వెళ్ళనప్పుడు హార్ట్కి బ్రెయిన్కి ఆక్సిజన్ అందాల్సినంత అందట్లేదు. సో ఎప్పుడైతే అందాల్సినంతగా ఆక్సిజన్ అందదో, ఇప్పుడు బ్రెయిన్ అండ్ హార్ట్ హై డిపెండెన్స్ అనమాట, ఇది హై మెయింటెనెన్స్ మన బాడీలో. శరీరంలో ఏ పరికరానికి ఆక్సిజన్ పార్ట్కి ఆక్సిజన్ అందినా అందకపోయినా ఈ రెండిటికి మాత్రం ఆక్సిజన్ అందాలి. సో అవి రెండు కాంప్రమైజ్ అవ్వవు. సో ఎప్పుడైతే ఆక్సిజన్ వాటికి అందలేదో స్లోగా దాని యొక్క ఫంక్షన్ తగ్గిపోతుంది. అని అందుకనే 91% ఆఫ్ నైట్ టైం హార్ట్ అటాక్స్ గురక వల్ల వస్తాయండి. మదనపల్లి నుంచి నాగరాజు గారు. నాగరాజు గారు చెప్పండి మేడం. నమస్తే అండి, డాక్టర్ గారు వింటున్నారు, చెప్పండి. చెప్పండి నాగరాజు గారు, వింటున్నాం. నమస్తే సార్. నమస్తే సార్. ఏం లేదు సార్, నైట్ నిద్రపోయేటప్పుడు ఫుల్ గురక వస్తుంది సార్, ఒక తెలియకుండానే ఆయాసం వచ్చినట్టుగా ఉంటుంది. సో అంటే ఇప్పుడు ప్రతిరోజు ఉంటుందని, మీరు మ్యారీడ్ అండి? మ్యారీడ్ సార్. సో మీ వైఫ్ ఏదైనా రోజు పెడుతున్నారు లేకపోతే కొన్ని రోజులే పెడుతున్నారని అయినా అన్నారా? ఇప్పుడు 15 days 1 month నుంచి ఫుల్ గా వస్తానని చెప్తాను సార్. ఓకే. సో దీనికి 2 కారణాలు ఉంటాయండి. 15 days 1 month కి ఎక్కువ వస్తుంది అని అంటే ఒక్కొక్కసారి ఎలర్జీ యొక్క ఎఫెక్ట్ కూడా ఉంటుంది. అంటే వింటర్ సెట్ ఇన్ అయింది కాబట్టి జలుబు ఎక్కువ చేసినా కూడా మనం పార్షియల్ గా నోటితో గాలి పీలుస్తాం. నోటితో గాలి పీల్చినప్పుడు నిద్రలో మన నాలుక వెనక పడిపోతుంది. దాంతో మనకి గురక ఎక్కువైపోయి బ్రీతింగ్ డిఫికల్టీ వస్తుంది అనమాట. సో గురక ఎంత లైట్ గా ఉన్నా అసలు ఉందంటే మనం దీన్ని ఇవాల్యుయేట్ చేయించుకోవాలి.
అది మైల్డా, మోడరేటా, సివియరా అన్నది సెకండరీ. సో ప్రాబ్లం ఉందా లేదా అన్నది మనకు తెలుసుకోవాలంటే స్లీప్ స్టడీ అని ఒక టెస్ట్ చేయాలన్నమాట. చేస్తే దీనివల్ల మనకు నష్టం ఉందా లేకపోతే మన పక్కన ఉన్న వాళ్ళకే నష్టమా అన్నది ఫస్ట్ తెలుస్తుంది. దాన్ని బట్టి సో మీరు మీ దగ్గరున్న ఈఎన్టీ సర్జన్ ఎవరినైనా కలిస్తే వాళ్ళు స్లీప్ స్టడీ అని ఒక టెస్ట్ చేయిస్తారు. చేయించి దాని పరంగా అసలు దీన్ని ట్రీట్మెంట్ ఇవ్వాలా లేదా, చిన్న చిన్న చిట్కాలతో తగ్గిపోయే అవకాశం ఉందా లేదా మనకు తెలుస్తుంది. ఈ గురక అనేది వాళ్ళ క్వాలిటీ ఆఫ్ లైఫ్ ని గానీ హెల్త్ ని గానీ డిస్టర్బ్ చేస్తుందని ఎలాంటి ఇండికేషన్స్ తో గుర్తించవచ్చు? సో బేసిక్ గా పడుకున్నంతసేపు మనిషికి నిద్ర సరిగ్గా ఉండట్లేదండి. బికాజ్ వాళ్ళకి శరీరంలో ఆక్సిజన్ పడిపోవడం వల్ల రిపీటెడ్ ఎరోజల్స్ అంటే బ్రెయిన్ ఏం చేస్తుంది, శరీరంలో ఆక్సిజన్ పడిపోతుంటే అది ఊరికే కూర్చోదు, అది లేపుతూ ఉంటుంది. సో లేపడం వల్ల ఏమవుతుంది, మనకి డెప్త్ ఆఫ్ స్లీప్ అండ్ క్వాలిటీ ఆఫ్ స్లీప్ సరిగ్గా ఉండదు. సో నైట్ అంతా కూడా మనం సరిగ్గా పడుకోలేదనుకోండి, నెక్స్ట్ డే మార్నింగ్ మన పెర్ఫార్మెన్స్ ఆబ్వియస్ గా అది మనం ఫ్లైట్ పైలట్ అయి ఉండొచ్చు, ట్రైన్ డ్రైవర్ అయి ఉండొచ్చు, బస్ డ్రైవర్ అయి ఉండొచ్చు, ఒక డాక్టర్ అవ్వచ్చు, ఒక ఇంజనీర్ అవ్వచ్చు. ఏదైనా సరే నైట్ అంతా కూడా నిద్ర సరిగ్గా లేకపోతే, క్వాలిటీ ఆఫ్ స్లీప్ సరిగ్గా లేకపోతే బ్రెయిన్ చాలా టైర్డ్ గా ఉంటుంది. అది రెండు విధాలుగా మేనిఫెస్టేషన్ వస్తుంది. వన్, చికాకు ఎక్కువ పడతాం. చికాకు పడడం వల్ల ఏమవుతుందంటే మనకి ఆబ్వియస్ గా మనం ఒక్కళ్ళం పనిచేయం కదా, చాలా మంది మనతో కూడా పనిచేస్తుంటారు. అది మన వర్క్ ఆఫీస్ లో ఎఫెక్ట్ చేస్తూ ఉంటుంది. రెండో మోస్ట్ ఇంపార్టెంట్ సిమ్టమ్ ఏంటంటే ఈడిఎస్ అంటాం, అంటే ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్. ఈ ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అన్నది రాత్రంతా క్వాలిటీ ఆఫ్ స్లీప్ సరిగ్గా లేకపోవడం వల్ల రావడంతో 11, 12 ఆ టైంకి విపరీతమైన నిద్ర వచ్చేస్తుంటుంది అనమాట. సో అది మనం ఇంకా బేర్ చేయలేం. సో పడుకుంటే కానీ మనకు రిజల్ట్ రాదు. మనం పడుకోలేదనుకోండి, చిన్న చిన్న తప్పులు చేయడం మొదలు పెడతాం. అంటే డెసిషన్ మేకింగ్, సిగ్నల్ దగ్గర జంప్ అవడం దగ్గర నుంచి రాంగ్ క్యాలిక్యులేషన్, ఫ్లైట్ ఒక పైలట్ ని రాంగ్ డెసిషన్స్, ఒక బస్ డ్రైవర్ రాంగ్ డెసిషన్స్, ఇలాంటి చిన్న చిన్న డెసిషన్స్ దగ్గర నుంచి మేజర్ కార్పొరేట్ డెసిషన్స్ లో కూడా తేడా వస్తూ ఉంటుంది. సో అది మన నిద్రలో మనకి ఏదైతే ఇంపాక్ట్ వస్తుందో అది నెక్స్ట్ డే మార్నింగ్ మళ్ళీ మనకి లైఫ్ లో, డే టు డే లైఫ్ లో అది ఇంపాక్ట్ వస్తూ ఉంటుంది. ఒక కాల్ చూద్దామండి. హలో హలో, నమస్తే అండి, డాక్టర్ గారు వింటున్నారు, చెప్పండి. కొరక గురించి మాట్లాడాలి. చెప్పమ్మా, వింటున్నా. సార్ నాకు హలో హలో నమస్తే సార్. నమస్తే అండి. మా భార్య సార్ షేక్ షాహిదా బేగం అని. ఓకే. గురక ఆమెకి మధ్యాహ్నం ఒక్కోసారి మధ్యాహ్నం వస్తుంది, నైట్ వస్తుంది సార్. వెయిట్ ఎక్కువ ఉంది. అదే నేను అడగాల్సిన ప్రశ్నకు సమాధానం మీరే చెప్పారు. అవును సార్. సో ఈ మధ్యన వెయిట్ ఎక్కువైనా పెరిగారా? సార్ వెయిట్ అంటే 80 కిలో ఉంది సార్. 5 feet ఉంది, 82 kgs ఉన్నారు. సో వెయిట్, తర్వాత 50 years ఏజ్. సో బేసిక్లీ ఏంటంటే ఫస్ట్ మీరు తెలుసుకోవాల్సిన థైరాయిడ్ ప్రాబ్లం ఏమైనా ఉందా లేదా అనేది ఒకసారి మీరు రూల్ అవుట్ చేసుకోవాలండి. ఒక్కొక్కసారి వెయిట్ గెయిన్ కి, డల్ గా ఉండడానికి, గురక రావడానికి సింపుల్ గా థైరాయిడ్ ప్రాబ్లం ఉంటుంది. ఫస్ట్ థైరాయిడ్ ప్రాబ్లం మీరు చెక్ చేయించుకోవాలి, తర్వాత స్లీప్ స్టడీ చేయించుకోవాలి. ఈ రెండు చేస్తే ప్రాబ్లం ఎంత ఉంది, ఎందుకుందో తెలుస్తుంది. ఒక్కొక్కసారి అంటే లావుగా ఉన్నంత మాత్రాన్ని గురక ఉండాలని ఏం లేదు. చాలా మంది లావుగా ఉంటారు, వాళ్ళకి గురక రాదు. గురక ఉంది మీ భార్యకి అంటే డెఫినెట్ గా గాలినాళం నేరో అయిపోయింది అని అర్థం. సో ఫస్ట్ థైరాయిడ్ టెస్ట్ చేయించండి, రెండోది స్లీప్ స్టడీ చేయించండి. దాన్ని బట్టి మనకి ఫర్దర్ ట్రీట్మెంట్ ఉంటుందన్నమాట. లావుగా ఉండడం కంటే నెక్ సర్కంఫరెన్స్, ఈ నెక్ ఎంత లావుగా ఉన్నది అనేది ఎక్కువ ఇంపార్టెంట్ అంటారు. కరెక్ట్ అండి, చాలా కరెక్ట్ పాయింట్ చెప్పారు మీరు యాక్చువల్లీ. సో అది అందుకనే ఫ్యాక్టర్ మళ్ళీ జెనెటిక్స్ కూడా వస్తుంది అనమాట. సో మన పేరెంట్స్ కుంటే మనకుండే అవకాశం ఉందా అంటే ఎస్. ఎందుకుంది? బికాజ్ ఫిజికల్ ఆర్కిటెక్చర్, ఆకారం మనకి వేరే వాళ్ళ ఆకారం మనకు రాదు, మన ఫ్యామిలీ ఆకారం ఎలా ఉంటే అలా వస్తుంది. సో నెక్ సర్కంఫరెన్స్ కనుక మోర్ దెన్ 42 కనుక ఉంటే వాళ్ళకి, దట్టు జెంట్స్ కి అంటే మగవాళ్లలో ఆ వచ్చే అవకాశం ఎక్కువ ఉంది అని బేసిక్లీ దెర్ ఈస్ ఎ థియరీ అనమాట. అంతేకాకుండా ఇంకొకటి మనకి జా డిస్టెన్స్ అంటే మన మెడ నుంచి చిన్ ఎండ్ వరకు కనుక మోర్ దెన్ ఆర్ లెస్ దెన్ 3 ఫింగర్స్ కనుక మనం పెట్టలేకపోతుంటే
దెన్ అగైన్ ఈ జా చిన్నది ఉంది అని అర్థం. జా చిన్నది ఉంటే ఆ టంగ్ ఆ జాలో ఫిట్ అవ్వదు. ఫిట్ అవ్వకుండా ఎక్కడికి వెళ్ళిపోతుంది? గాలినాళంలోకి వెళ్తుంది. సో బ్రీతింగ్ డిఫికల్టీ వస్తుంది. సో ఈ రెండు చాలా సింపుల్ విధాలుగా మనం గుర్తుపట్టచ్చు అనమాట, ఈ మనిషికి స్లీప్ యాప్నియా అన్న ప్రాబ్లం ఉందా లేదా అని. షార్ట్ బ్రేక్ తీసుకుందండి. బ్రేక్ తర్వాత పిల్లల్లో అసలు ఎలాంటి రీజన్స్ ఉంటుంటాయి, పెద్ద అయ్యే కొద్ది తగ్గే అవకాశం ఉంటుందా? అండ్ వెల్కమ్ బ్యాక్ టు హలో డాక్టర్. స్టార్ హాస్పిటల్స్ సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ శ్రీనివాస్ కిషోర్ గారితో గురకని ఒక సమస్యగా ఎప్పుడు గుర్తించాలి, స్లీప్ యాప్నియా అంటే ఏంటి, ట్రీట్మెంట్స్ లో సర్జరీ ఎప్పుడు అవసరం, ఈ వివరాలను అడిగి తెలుసుకుంటున్నాం. ఒక కాల్ చేద్దామండి శ్రీనివాస్ గారిది. శ్రీనివాస్ గారు నమస్తే మేడం. నమస్తే అండి, చెప్పండి. మేము ఏం లేదు మేడం, మేము ఆఫీస్ లో పనిచేస్తున్నాం. గురక ఎక్కువ వస్తుంది మేడం. పొద్దున కూర్చున్నప్పుడు కూడా గురుకుంటుంది, నైట్ లో కూడా గురుకుంటుంది అని చెప్తున్నా. బాగా ఎక్కువ గురుకుంటుంది మేడం. అవునండి. సో బేసిక్లీ మీకు పడుకున్నప్పుడు కూడా అదే గురక ఎక్కువ వస్తుంది, ఎక్కడ కూర్చుంటే అక్కడ నిద్రపోతున్నారు మీరంటే మీకు గురక యొక్క మెయిన్ వ్యాధి ఏదైతే ఉంటుందో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే ఒక వ్యాధి యొక్క లక్షణం గురకండి. ఇప్పుడు గురక ఉన్న వాళ్ళందరికీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉండదు, కానీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అందరికీ గురక ఉంటుంది. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే అబ్స్ట్రక్షన్, స్లీప్ అంటే నిద్ర, యాప్నియా అంటే ఇనబిలిటీ టు బ్రీత్, గాలి లోపలికి వెళ్ళట్లేదు అని. సో రాత్రి అంతా మీకు గాలి సరిగ్గా లోపలికి వెళ్ళట్లేదు కాబట్టి మార్నింగ్ టైం ఎక్కడుంటే అక్కడ కాంపెన్సేట్ చేయడానికి ట్రై చేస్తున్నాను అన్నమాట బ్రెయిన్. కానీ మీరు ఎప్పుడు పడుకున్నా గాలినాళం మూసుకుపోతుంది. సో ఇది కొంచెం సీరియస్ ఇష్యూ అండి. సో స్లీప్ యాప్నియాని మనం మెజర్ చేయాలంటే, ఇప్పుడు టెంపరేచర్ మెజర్ చేయాలంటే థర్మామీటర్ ఎలాగో, స్లీప్ యాప్నియాని మెజర్ చేయాలంటే స్లీప్ స్టడీ అని ఒక టెస్ట్ ఉంటుందన్నమాట. ఆ టెస్ట్ ని బట్టి మనకి ఇది మైల్డ్ కేసా, మోడరేట్ కేసా, సివియర్ కేసా తెలుసుకుని దానికి అనుకూలంగా మనం ట్రీట్మెంట్ తీసుకుంటే ఇది కంప్లీట్ గా కంట్రోల్లోకి తీసుకోవచ్చు. పిల్లల్లో కోల్డ్ కాఫ్ లాంటివి ఉన్నప్పుడు లైట్ గా స్నోరింగ్ ఉంటుందండి, వాళ్ళల్లో కూడా అలాంటి లేకుండా కూడా స్నోరింగ్ ఉంటే పెద్ద అయ్యే కొద్ది తగ్గే అవకాశం ఉంటుందని వెయిట్ చేయొచ్చా, వాళ్ళని కూడా చూపించాలి? సో నంబర్ 1, ఏ వయసులో వస్తుంది అన్నది చాలా ముఖ్యం అండి. ఇప్పుడు 1.5 year, 2 years, 2-3 years లో కూడా చాలా మంది పిల్లలకి గురక వస్తుంది. ఇప్పుడు జలుబు చేసినప్పుడు మీరు అన్నట్టు జలుబు చేసినంతసేపు గురకుండి పోతోంది అనుకోండి, దెన్ మనం వరి అవ్వాల్సింది లేదు. కానీ వారంలో 3 రాత్రుల కంటే ఎక్కువ కనుక గురకుంది అంటే దట్ మీన్స్ ఆ చైల్డ్కి గాలి లోపలికి వెళ్ళట్లేదు అని అర్థం. ఇప్పుడు ఇందాక మనం పెద్దవాళ్ళ గురించి డిస్కస్ చేసాం, గాలినాళం మూసుకుపోతుంది అని. అయితే చిన్నపిల్లల్లో కామనెస్ట్ కాజ్ ఏంటంటే ఎడినాయిడ్స్, అంటే నోసు వెనకాల టాన్సిల్స్ లాంటివి పెద్దవయ్యి ముక్కును బ్లాక్ చేయడం వల్ల కానీ, గొంతులో టాన్సిల్స్ కనుక పెద్దవడం వల్ల కానీ. అయితే ట్రిక్ పాయింట్ ఏంటంటే ఇందులో 2 to 3 years ఏజ్ గ్రూప్ లో ఎడినాయిడ్ సైజ్ అన్నది అందరి పిల్లల్లోనూ ఉండదు, దానికంటే ఎక్కువగానే ఉంటుంది. అది న్యాచురల్. సో అందరి పిల్లలకి ఎడినాయిడ్ ఉంటుంది. సో ఎడినాయిడ్ అంటే ఏంటి? అది మనకి పోలీస్ మెన్ అనమాట. అది ముక్కు వెనకాల ఉంటుంది. అయితే దాని ఫంక్షన్ ఏంటి? మనం పీల్చే గాలిని ఫిల్టర్ చేసి మంచి గాలి లోపలికి పంపించడం. అయితే ఈ మంచి టిష్యూయే ఒక్కొక్కసారి మనకి ప్రాబ్లం ఎక్కువ క్రియేట్ చేస్తుంది. ఎంత క్రియేట్ చేస్తుంది? కంప్లీట్ గా ముక్కు వెనక ఉన్న స్పేస్ అంతా కూడా అది ఆక్యుపై చేసేస్తే అది మనకి ప్రాబ్లం క్రియేట్ చేస్తుంది అన్నమాట. సో సహజంగా ఎలర్జీ ఉన్న వాళ్ళకి ఈ ఎడినాయిడ్ అనేది పెద్దది ఉంటుంది కాబట్టి ఆ ఎలర్జీని కంట్రోల్ చేసుకుంటే ఎడినాయిడ్ సైజ్ తక్కువ అయ్యే అవకాశం ఉంటుంది. కాబట్టి ఎస్, దానంతా తక్కువ అవ్వచ్చు, ఆర్ ఎలర్జీని కంట్రోల్ చేసుకుంటే అది తక్కువ అయ్యే అవకాశం ఉంటుంది. బట్ కంట్రోల్ కాకపోతే దాన్ని ఇగ్నోర్ చేయకూడదు. మహేష్ గారు కాల్. మహేష్ గారు హలో సార్. నమస్తే అండి, చెప్పండి. సార్ హలో సార్. చెప్పండి మహేష్. సార్ యాక్చువల్గా నాకు ఇది గురక అనేది చాలా వస్తుంటుంది. అంటే నాకు ఇప్పుడు అంటే ఒక 10 years 15 years నుంచి కూడా ఇలాగ ఉంది. నా ఏజ్ ఇప్పుడు 38. ఓకే. అంటే మా ఫ్యామిలీలో కూడా ఇలాగే ఉందని అందరు అంటుంటారు, అంటే మా బాబాయ్కి వాళ్ళకు. యాక్చువల్ ఏంటంటే మా ముక్కులో రైట్ సైడ్ లో చర్మం ఉంది, దాని వల్ల ఇబ్బంది అవుతుందని చెప్పి అంటున్నారు. రైట్. సో అది చాలా కూడా చెప్పించాను. అది చాలా అపోహ అండి. చాలా మందికి ఏమనుకుంటారంటే నోసులో టిష్యూ పెరగడం వల్ల కానీ, బోన్ పెరగడం వల్ల కానీ గురక వచ్చింది అని అనుకుంటారు. ఇంగ్లీష్ లో ఒక సేయింగ్ ఉంది, స్నోరింగ్ ఈజ్ నాట్ బికాస్ ఆఫ్ ద నోస్ ఆర్ ఈజ్ జనరేటెడ్ ఎట్ ద నోస్. అంటే గురక ముక్కులోంచి రాదు, ముక్కు వల్ల రాదు. సో బేసికలీ ముక్కు వల్ల ఏమవుతుంది? మౌత్ ఓపెన్ అవుతుంది. ముక్కు అన్నది రిజిడ్ ట్యూబ్ అండి, అది క్లోజ్ అవ్వదు.
బట్ ముక్కు క్లోజ్ అవ్వడం వల్ల లంగ్ బలంగా గాలి లాగాల్సిన అవసరం రావడం వల్ల ముక్కు వెనక నుంచి లంగ్ దాకా ఉన్న గాలి నాళం క్లోజ్ అయిపోవడం వల్ల గురక వస్తుంది. సో అది మనం ఇవాల్యుయేట్ చేసుకోవాలి. సో ముక్కు ట్రీట్మెంట్ తీసుకుంటే గురక తగ్గిపోతుంది అనుకోవడం అపోహ. సక్సెస్ రేట్ 10% కంటే తక్కువ ఉంటుంది. సో ఇది ప్రాపర్ గా స్లీప్ స్టడీ అని ఇవాల్యుయేట్ చేసుకుని స్లీప్ ఎండోస్కోపీ అని ఒక టెస్ట్ చేసుకుని ఆ పరంగా మనం ట్రీట్ చేసుకోవాలి. మరో షార్ట్ బ్రేక్ తీసుకుందాం. బ్రేక్ తర్వాత ఈ గురకకి ఎలాంటి ట్రీట్మెంట్స్ ఉంటాయి, ఈ స్లీప్ ఎప్నియా కానీ గురక కానీ నెగ్లెక్ట్ చేసే కొద్దీ మెటబాలిక్ సిండ్రోమ్ అయితే హైపర్ టెన్షన్ కానీ షుగర్ లాంటివి పెరుగుతూ ఉంటాయా డిస్కస్ చేద్దాం. వెల్కమ్ బ్యాక్ టు హలో డాక్టర్. స్టార్ హాస్పిటల్స్ సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ శ్రీనివాస్ కిషోర్ గారితో గురకకి ట్రీట్మెంట్స్ లో సర్జరీ ఎప్పుడు అవసరం, నెగ్లెక్ట్ చేసే తలెత్తే కాంప్లికేషన్స్ ఏంటి, గురకను నెగ్లెక్ట్ చేసే కొద్దీ మెటబాలిక్ సిండ్రోమ్ లాగా కూడా అవుతుంది అంటుంటారు, ఎంతవరకు కరెక్ట్? అవునండి. సో గురక అదైతే ఉందో అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా యొక్క లక్షణం కాబట్టి ఇప్పుడు లేటెస్ట్గా WHO ఇది ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే వ్యాధిని డిసీజ్ ఆఫ్ ది సెంచరీ అని అనిందండి. అంటే ఈ డిసీజు అనేకమైన వ్యాధులకి గురితీస్తుంది అనమాట. అంటే ఇందాక మనం డిస్కస్ చేసాం హార్ట్ అటాక్ అని. అంటే 91% ఆఫ్ హార్ట్ అటాక్ ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి అవుతూ ఉంటుంది. అంతేకాకుండా డ్రగ్ రెసిస్టెంట్ హైపర్ టెన్షన్ అంటే బీపీ కంట్రోల్, అంటే 2 మందులు 3 మందులు వాడుతున్నా డిసీజ్ కంట్రోల్లోకి రాకపోవడం. మూడోది డయాబెటీస్ ఉన్న వాళ్ళకి సడన్గా కంట్రోల్ తప్పడము. సో ఇలాంటి వ్యాధులన్నీ కూడా ఇన్ఫ్యాక్ట్ ఇంకొక ఆశ్చర్యకరం విషయం ఏంటంటే ఒబేసిటీ అండ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. లావుగా ఉన్న వాళ్ళకి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వస్తుంది. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఎక్కువ లావు అవుతూ ఉంటారు. ఎందుకు అలా అవుతుందంటే ఆక్సిజన్ కనుక లోపలికి సరిగ్గా వెళ్ళకపోతుంటే గ్రెలిన్ అని ఒక హార్మోన్ రిలీజ్ అవుతుంది బాడీలో. ఆ గ్రెలిన్ వల్ల విపరీతమైన ఆకలి వస్తుంది. ఆ ఆకలి రావడంతో ఏంటంటే వెళ్ళి తినేస్తాం, తినేయడం వల్ల మళ్ళీ యాపిటైట్ వస్తుంది. సో ఈ మెటబాలిక్ సిండ్రోమ్ ఇలాంటి సిమ్టమ్స్ వల్ల అన్కంట్రోల్డ్ డయాబెటీస్ వల్ల వస్తూ ఉంటుంది అనమాట. ప్రభాకర్ గారు కాల్ చేద్దాం. ప్రభాకర్ గారు సార్ నమస్తే మేడం. నమస్తే అండి, చెప్పండి. మా పాపకి 18 సంవత్సరాలు మేడం. రైట్. హలో వింటున్నాను, చెప్పండి సార్. నమస్తే సార్. నమస్తే. మా పాపకు ఒక 3 సంవత్సరాలు సార్, 18 సంవత్సరాల పాప. హలో వింటున్నాను, చెప్పండి, గో హెడ్. ఆ పాపకి ఎక్కువ గురక వస్తుంది సార్ నైట్ పూట. ఒక 4 సంవత్సరాలు అయింది సార్ అట్లా. అదే. సో మెడ వెనక్కి పెట్టుకొని పడుకుంటారా? పాప మెడ వెనక్కి పెట్టి పడుకుంటారా? మామూలుగా సాపిగిన పండుకుంటారు సార్. ఏదండి? మామూలుగా స్ట్రైట్ గానే పడు. సో గురక చిన్న పిల్లలకి అన్న గురక రాకూడదండి, ఏ రోజు కూడా రాకూడదు. సో ఈ 12 వయసులో ఎడినాయిడ్స్ కూడా అంత ఉండవు. సో బేసిక్లీ నోస్ లో ఏదైనా ప్రాబ్లం ఉందా అన్నది టెస్ట్ చేయించుకోవాలి. నోస్ వెనక అండ్ థ్రోట్ లో కూడా ఒకసారి అయినా ప్రాబ్లం ఉందా టెస్ట్ చేయించుకోవాలి. అంటే పెద్దవాళ్లతో కంపేర్ చేస్తే చిన్న పిల్లల్లో డిఫరెంట్ కారణాల వల్ల స్లీప్ యాప్నియా అన్నది వస్తుంది. ఇది కంప్లీట్ గా మనకి క్లియర్ చేయకపోతే గ్రోత్ లో ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుంది. సో వీలైనంత త్వరలో మీరు ఏంటి ఇవాల్యుయేషన్ చేయించండి. అంటే వేరియస్ కాజెస్ ఉంటాయి అంటున్నారు కదండి, ఎక్కువగా ఎలాంటి ట్రీట్మెంట్ అవసరం అవుతుంటుంది, సర్జరీ ఎంత మందికి అవసరం? సో ఎస్పెషలీ చిన్న పిల్లల్లో అబ్స్ట్రక్షన్ ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ వల్ల అవుతుంది కాబట్టి ఆ ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ ఒక పర్టికులర్ సైజ్ కంటే ఎక్కువ పెరిగితే అబ్స్ట్రక్ట్ అవుతూ ఉంటారు కాబట్టి, అండ్ అబ్స్ట్రక్షన్ అంటే ఆక్సిజన్ లోపలికి వెళ్ళట్లేదు కాబట్టి నథింగ్ ఈజ్ అబౌవ్ దాట్. ఇలాంటి కేసెస్ లో డెఫినెట్ గా మనం ప్రొసీజర్ కనుక చేసుకుని ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ కనుక మనం సైజ్ తగ్గించుకుంటే ఇది 100% క్యూర్ అయ్యే అవకాశం ఉంటుంది. ఎందుకంటే చిన్న పిల్లలుగా మనం దీన్ని క్యూర్ చేయకపోతే వాళ్ళు పెద్ద అయిన తర్వాత ఫేషియల్ ఆర్కిటెక్చర్ లో తేడాలు వచ్చి ఎస్పెషలీ గర్ల్స్ కి అది మన ప్రాబ్లం అయ్యే అవకాశం ఉంటుంది అనమాట. సో పెద్దవాళ్లలో ఇట్స్ డిఫరెంట్ కాజ్ ఆల్ టుగెదర్. అది కూడా మైల్డ్ మోడరేట్ సివియర్ అవుతూ ఉంటుంది కాబట్టి మైల్డ్ గా కనుక మనం పట్టుకుంటే సక్సెస్ అయ్యే అవకాశం ఎక్కువ ఉంటుంది సర్జికల్ ట్రీట్మెంట్ తో. పెరిగే కొలది ఏమవుతుందంటే సివియర్ అయిన కేసెస్ లో ఏంటంటే ఓన్లీ సర్జరీతో పాటు కాకుండా వేరియస్ అదర్ మోడాలిటీస్ ఆఫ్ ట్రీట్మెంట్స్ కూడా ఉంటాయన్నమాట. బట్ వాట్ ఎవర్ ఇట్ ఈస్ ట్రీట్మెంట్ అన్నది 100% తీసుకోవాలి. అంటే యాంగిల్స్ మార్చి పడుకుంటే, పక్కకు తిరిగి పడుకుంటే, లేకపోతే నెక్ కింద ఏదైనా సపోర్ట్ ఇస్తే కొంతవరకు తగ్గుతుంది అనుకుంటారు, అదేమన్నా ఫలితాలు ఇస్తుందా? తగ్గుతుంది కానీ సో ఇట్స్ లైక్ దిస్ అండి, వాట్ ఈస్ కాల్డ్ యాజ్ మెడికల్ అంటే రెస్పాన్స్. అంటే ఇలాంటి మార్పులు చేయడం వల్ల రెస్పాన్స్ అయితే వస్తుంది కానీ క్యూర్ అయితే అవ్వదు. సో రెస్పాన్స్ ఏంటి అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ టంగ్స్ కి లింగ్వల్ టాన్సిల్స్, అదో రకమైన టాన్సిల్ అనమాట, టంగ్ మీద వస్తుంది.
సో టంగ్ మీద టాన్సిల్ వచ్చింది అనుకోండి, మన వీప్ మీద పడుకుంటే అది టంగ్ వెనక పడడం వల్ల దాని మీద చోక్ అవుతాం కాబట్టి మనకు ప్రాబ్లం క్రియేట్ అవ్వచ్చు. నెంబర్ 1. నెంబర్ 2 ఏంటంటే ఒకవేళ టంగ్ టోన్ అంటే మసిల్ టోన్ లేకపోవడం వల్ల టంగ్ వెనక పడిపోవడం వల్ల కూడా వస్తుంది. సో మనం కొంచెం ఎలివేషన్, ఒక 20 degrees ఎలివేషన్ పెట్టి సైడ్కి పడుకుంటే, ఈ 2 కారణాల వల్ల కనుక స్లీప్ యాప్నియా కనుక ఉంటే 100% వాళ్ళకి మంచి రెస్పాన్స్ వస్తుంది. సో ఇలాంటి చిన్న చిన్న చిట్కాల వల్ల కూడా మనకి ప్రాబ్లమ్స్ ఇంప్రూవ్ అవుతూ ఉంటాయి అన్నమాట. సిప్యాప్ మిషన్ అని ఒకటి సజెస్ట్ చేస్తూ ఉంటారు కదండి, అది దాని పర్పస్ ఏంటి, అది ఎంతవరకు పనిచేస్తుంది? సో సిప్యాప్ అంటే ఏంటంటే అండి, ఇది మనకి గాలినాళం లోపలికి కొలాప్స్ అవుతుంది కాబట్టి స్లీప్ యాప్ ఒక గాలిని ఊదే పరికరం. సో మనకు మెడిసిన్ లో దాన్ని గోల్డ్ స్టాండర్డ్ కింద భావిస్తాం. కానీ గోల్డ్ స్టాండర్డ్ ఎందువల్ల అంటే అది మిషన్ పెట్టగానే మనకి వాల్యూస్ ఏవైతే ఉన్నాయో అవి కంట్రోల్లోకి వస్తాయి. కానీ మనకి తెలిసింది ఏంటి అంటే ఆల్మోస్ట్ మిషన్ ఇచ్చిన తర్వాత అది వాడుతూ ఉన్న వాళ్ళు పర్సంటేజ్ చాలా తక్కువ. అంటే మనం వాడినంతసేపు మనకు 100% సక్సెస్ ఉన్నా వాడని రోజు సక్సెస్ 0. సో ఒక వారంలో 3 రోజులు మీరు వాడారనుకోండి, 3 రోజులు వాడలేదనుకోండి, యావరేజ్ 50%. సో దట్ మీన్స్ మీ డిసీజ్ సక్సెస్ రేట్ 50%. దట్ ఈస్ నాట్ గుడ్ అన్నమాట. సో అందుకని సిప్యాప్ వాడుతూ ఉంటే ప్రాపర్గా వాడాలి, ఇట్స్ ఎక్సలెంట్. కానీ చాలా మంది ఆల్మోస్ట్ 50 to 60% పీపుల్ దాన్ని వాడరు కాబట్టి వేరియస్ అదర్ మొడాలిటీస్ ఆఫ్ ట్రీట్మెంట్ మనం ఇవ్వాలన్నమాట. వాళ్ళని అలా వదిలేయడానికి లేదు. ఈ గురక అనేది ఏజ్ తో పాటు పెరిగే సమస్య అంటారా? ఒక్కొక్కసారి మిడిల్ ఏజ్ లో మొదలయ్యి ఇంకా ఏజ్ పెరిగే కొద్ది ఇంకా సివియర్ గానే అవుతూ ఉంటుంది అంటారా? అవునండి. 1, మనం ట్రీట్మెంట్ తీసుకోకపోతే డెఫినెట్ గా అవుతుంది. కానీ మనం వయసు పెరిగే కొద్ది లోపల ఉన్న కండరాలు లోపల లూజ్ అయిపోతుంటాయి. అది శరీరంలో ప్రతి పార్ట్కి అయ్యేది. అది ఏజ్ తో పాటు అయ్యే చేంజ్, దాన్ని మనం ఆపలేం. సో ఒకవేళ ఎర్లీ మిడిల్ ఏజ్ లో కనుక మనం దాన్ని ఐడెంటిఫై చేసామనుకోండి, ఆ ప్రాసెస్ని మనం డిలే చేయగలుగుతాం, సివియరిటీని తక్కువ చేయగలుగుతాం. సో ఇట్ ఈస్ బెటర్ యాజ్ ఎనీ డిసీజ్, ఏ వ్యాధికైనా ముందర డయాగ్నోస్ చేసుకుని ట్రీట్మెంట్ చేసుకుంటే అది బెటరు. సో ఓల్డ్ ఏజ్ దాకా దాన్ని పెరగనిచ్చామనుకోండి, అప్పుడు ఏం ట్రీట్మెంట్ చేయడానికి కూడా మాకు కష్టమైపోతుంది అనమాట. కొంతవరకు యోగా కానీ ప్రాణాయామం కానీ బ్రీతింగ్ ఎక్సర్సైజెస్ ఏమన్నా హెల్ప్ చేస్తాయా? బ్రీతింగ్ ఎక్సర్సైజెస్ డెఫినెట్ గా చిన్న ఏజ్ నుంచి కూడా పనిచేస్తాయండి. దెన్ బేసిక్ మోర్ దెన్ అది మయో ఫంక్షనల్ థెరపీస్ అని కొత్తగా వచ్చాయండి. దానికి లాట్ ఆఫ్ లిటరేచర్ కూడా ఉంది. అంటే ఆ మయో ఫంక్షనల్ థెరపీస్తో ఏం చేస్తారంటే టంగ్ని ఎక్సర్సైజ్ చేసి టంగ్ పవర్ పెంచడం, ఇలాంటివి అనేకమైన ఎక్సర్సైజెస్ ఉంటాయి, మీకు ఆన్లైన్ కూడా ఉంటాయి. దాని పేరు మయో ఫంక్షనల్ థెరపీ. అంతేకాకుండా చాలా ఇప్పుడు లేటెస్ట్గా విండ్ ఇన్స్ట్రుమెంట్స్, అంటే ఫర్ ఎగ్జాంపుల్ మనం సన్నాయి కానీ, ట్రంపెట్ కానీ, ఫ్లూట్ కానీ, ఇలాంటి మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ వాడడం వల్ల కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే వ్యాధి తక్కువ వస్తుంది అని కూడా చాలా లిటరేచర్ సపోర్ట్ చేస్తుంది అనమాట. ఓకేనండి డాక్టర్ శ్రీనివాస్ కిషోర్ గారు, థ్యాంక్స్ అండి. గురకే కదా అని చాలా చిన్న సమస్య అని తేలిగ్గా తీసుకోకూడదని, గురక వల్ల వాళ్ళకే అనేక రకాల సమస్యలు తలెత్తుతూ ఉంటాయని, అన్కంట్రోల్డ్ హైపర్ టెన్షన్ కానీ, షుగర్ కానీ ఇలాంటివి ఉండడమే కాకుండా ఒక్కొక్కసారి హార్ట్ అటాక్కి కూడా దారితీస్తుంటాయి. కాబట్టి గురకకి అసలు ఎలాంటి రీజన్ ఉంది, ఏ ట్రీట్మెంట్ అవసరం, డాక్టర్ సలహా మేరకు ఒక్కొక్కసారి ఎక్సర్సైజ్తో కూడా ఓవర్కమ్ అవ్వచ్చా, ఇలాంటివి తెలుసుకొని ఏమైనా సర్జరీ లాంటివి అవసరమా, పిల్లల్లో అయితే టాన్సిల్స్, అడినాయిడ్స్ అలాంటివి ఏమైనా ఉన్నాయా అబ్జర్వ్ చేసుకుని ట్రీట్మెంట్ తీసుకుంటే మంచిదని స్టార్ హాస్పిటల్స్ సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ శ్రీనివాస్ కిషోర్ గారు తెలియజేశారు. ఇది